សូមជូនរឿងជួបគ្នាក្រោមដំណក់ទឹកភ្លៀងភាគទី10អ្នកកំឡោះឡើងមកយ៉ាងលឿនរួចកោះទ្វារណាបវីចេញមកបើកគ្រឹស្នាចូលទៅទាំងមុខរាងស្មើនាងក្រមុំភ្ញាក់តាមមើលគេឥតព្រិចរាត្រីនេះនាងពាក់អាវដំណេកពណ៌ត្រួយចេកមេនប់ទៅនឹងចាប់ផ្លឹកថាកែវភ្នែកនាងល្អចម្លែកភ្នែកកេសរធំហើយស្រឡះគ្មានកង្វល់តែភ្នែកណាបវីសម្លឹងហើយផ្អែមត្រជាក់សោភាងឿងឆ្ងល់គ្រឹស្នាមិនស្រួលខ្លួនឬបានជាមកស្ងួតម្ល៉េះមេនប់ដើរទៅក្របចាននៅចិត្តរួចងើបមកមើលនាងល្អអ្នកបងខ្ញុំសំចិត្តចាប់ពីថ្ងៃនេះតទៅកំឡែងព្យ៉ាណូទៀតព្រោះខ្ញុំហាក់ដូចជាមិនចូលចិត្តស្ដាប់សោះឮព្យ៉ាណូតន់ដៃតន់ជើងរកតែធ្វើអ្វីក៏មិនកើតដែរស្រស់ស្រីឈរភាំងព្យ៉ាណូជាអ្នករំលែកទុកនាងបើមិនឲ្យលេងស្រីច្បាស់ជាពំដឹងជាអបសុកយ៉ាងណាទេតែនាងមិនហ៊ានចំទាស់ចិត្តគ្រឹស្នាឡើយមានវីឈ្ងោកមកជ្រប់បានបើអូនមិនចូលចិត្តបងឈប់លេងទៀតហើយកុំឲ្យខូចអារម្មណ៍ប្អូនគ្រឹស្នាដោះអាវបណ្ដើរញញឹមស្ងួតបណ្ដើរបងមិនថយពេលឲ្យតំណែងខួរក្បាលខ្លះទៅគូរិះគិតពីអនាគតល្អទៅមុខទៀតកុំយករឿងគេមកគិតអីតែកាលណាយកមកសន្សំទុកដាក់នោះវាគ្មានប្រយោជន៍អីទេស្រីស្រស់វិចារទាំងជូចត់ជីវិតបងត្រូវកាន់ទុកឲ្យមនុស្សដល់ទៅពីអ្នកឯណោះគូបងយកការសប្បាយមួយណាមកដាក់ខ្លួនគ្រឹស្នាដកដង្ហើមធំកាន់ទុកវាមានលក្ខណៈរបស់វាឬមួយបងចង់កាន់ទុកពីអាយុ18ឆ្នាំដល់ចាស់កោងខ្នងណាបវីតូចច្រឡឹងនៅស្ងៀមយូណាស់ទៅនាងនិយាយមួយមួយបងឈប់លេងព្យ៉ាណូឲ្យអូនលឺទៀតហើយមេនប់សាច់ញញឹមដើរចូលក្នុងបន្ទប់ណាបវីឈរសម្លឹងព្យ៉ាណូឡើងផាំងហើយអង្អែលថ្នមថ្នមគ្រឹស្នាលួចមើលឃើញទាំងអស់មេនប់ប្រះខ្លួនដេកកងថ្ងាសអ្នកចាប់ផ្ដើមអាណិតណាបវីហូសប្រមាណអ្នកនិយាយពាក្យធ្ងន់ធ្ងរព្រោះមិនចង់ឲ្យនាងបណ្ដែតអារម្មណ៍តែក្នុងរឿងតក់ប្រយពេកឃើញនាងធ្វើតាមអ្នកដូចម្ដាយអញ្ចឹងអាណិតនាងដែរឯណាបវីចូលសម្រាកលងលក់ទៅព្រឹកឡើងមាណវីចូលមករៀបចំសំណុំលិខិតលើតុអ្នកដែលដាក់រាយមេយ៉ាងស្អាតគ្រឹស្នាស្ទុះងើបពីដំណេកទៅលោកមកចូលមកវិញនាងល្អរៀបពូកខ្នើយជាស្រេចថ្ងៃមុននោះគេស្មានថាអ្នកបម្រើជាអ្នករៀបចំមានដឹងថានាងជាអ្នករៀបចំឯណាកំឡោះចាប់ខោអាវដែលនាងប្រមូលទុកបោកពីដៃស្រីស្រស់មិនក៏បងធ្វើការទាំងអស់នេះខ្ញុំមិនហ៊ានប្រើបងទេឆំស្រស់ញញឹមនៅក្នុងបន្ទប់នេះបងមិនដែលបណ្ដោយឲ្យអ្នកណាចូលរៀបទេកិច្ចការរបស់អូនសតៃលិខិតលក្ខការទុកចិត្តអ្នកដតីម្ដេចបានមេនប់ងើបសម្លឹងភាក់ល្អស្រស់អញ្ចឹងទុកឲ្យខ្ញុំធ្វើខ្លួនឯងចុះនាងក្រមុំនិយាយស្ងួតស្ងប់អូនមិនពេញចិត្តឲ្យបងរៀបចំមែនទេដល់ស្នាមមានប្រពន្ធបងឈប់គិតគូរចំនួនហើយគ្រឹស្នាសើចក៏ក្អឹកយីបងស្រីនិយាយតែត្រឹមរឿងបន្ទប់ធ្លាក់ដល់រឿងប្រពន្ធឯណាទៅវិញខ្ញុំមិនមែនមិនពេញចិត្តនឹងកិច្ចការបងឡើយតែខ្ញុំមិនហ៊ានប្រាប់បងទេស្រីស្រស់
มันตรำแต่มันสดับนึ่งรถแต่คำประมูลข่าวอาวเกยเจงตือกฤษณะแลงเห็นขอดเนียนทั้งไงนี่นาโบวียกตะบองแต่ลูกอ้อยมวยเนียงนักประเทศถาวไกโกลาโลกถาวไกคนทอดดอกกระบาดปัวบ้านเจงหมอกตัวตัวเนียงกระมอมโอ้หลกใส่อันเจิญอย่างก้อยท้าวไก่ทมนักอารันกอดล่างหมกยกตะบงได้ขลุ่นไอ้ให้ไอ้เหล่านี้จังจูบหลกใส่ตาเกิดไถ่เราเบียบไม่เตวิ้งบ้าเหมือนบาดจูเกยเอายกแต่อ้อยกอดนู้จ้าจะไปเพดดับจูบกอดแต่มาดองเตอร์กอดกับปงจามไอ้ขนงน่าบวีโจ้ตัดตามขนมมาตบทมสอดใต้ถักไก่ตะบงในจุ่มคณีก้าไอ้กันดาเกย์กือกำลังรูปสะอาดมาเนะพนักผลึกแถลงสอดลบตรจีอ้าวขอบอยจำฮาเลวรักปีเจนหมอกแหน่เมียนท่มตายมาดองเกย์หยิ่มจอบขนมแหลกกันได้รู้เรียนนะซ้อมเชี่ยถักไก่ทมปั้นรกสีฉลองแดนเมนกือกำลังทายผ้าหน้าวงจีบจับบองรบบถ้าไก่ปิดเนื้ออารันเนื้อกร้อยขนมเกยเมียนเนื้อเล็งปีเนี่ยเม็ดมอมสะเป็นคลุนรักปีอ่องแอดเนื้อกาปีปีกร้อยจอบหน้าบัววิโจดอลขนมบรรทบผ้าหน้าวงทเปอร์พเนสเลอร์เนื้อสะอาดดอลฮอยจีสไรขมายซอผ้าหน้าวงแจ็คขมายสตอร์นะไฮแจ็คกูซอมโดยก้นปลอกขมายได้เกย์สปากรมเนียงตามระเบียบก้นกัดสุดได้เนี่ยเนียงขยมมันเด็กสมานแทนทากายทมเนื้อบ่อเจียนในรีรูปสะอาดด้อมหลังซ้ออันเจยอย่างก้อยบานจูบขณีปตอลสร้อยในเย็กขณีขนมกาดอกซี่นางบ่วยอังก้อยจ่อเนียงกร้อนแต่งยิ้มสราลเรื่องลุดอนนูขยมตามแต่ลกถาวกายแตงออกได้เต้จังไรระบีบนาขยมรอกระบีบนุกโดยขณีแพนบงยิ่งยิ่งสรอสำลังเนียงมันหนักภายในบอบบงหมดเนียงโต้หล่อนนาแม่โดจีจังไอเนียงในใจไอบานยูสำลังเนียงปีรัวในใจสกปรกกู้ไอโจจัดถาวกายดัดไตติดแกจำแต่เนียงสำหรับเต้ปรุดได้เนี่ยเนียงตะบงล้อเจียงเกยถ้าใกล้สูงเหนียมหลกใส่กำนัดดำไหลจ่อสรัวเจิงกรายยังดังใต้ประโมทตะบงตกอ่อยหลกแพนอวงใต้มาดองเนียงกระมมก็สำหรับดำไหลตะบงชี้มุ้ยแพนอวงกัดอ่อยรูดเนียงก็เลียขณีปรุเนียงตรายตะมือบักลอยอ้อยก้ามกอพองแพนบงแตะพเนกนั่งสำรอกอัดปีหรือหมอดเนียงแนะสู้ถาวไก่คนถาวไก่คนปรับแทนหน้าบวบีใหม่ๆใต้เมนบอัดขวาเตยไม่ไม่สะอาดอย่างนี้ในอัดเรือเตยเมื่อเตยหลักปีเนียงหล่อนนะใส่กระหม่อมไทยมันบ้านมวยจำนัดใส่ใหม่ๆสระขมายพองแพนบงบักลานตามกรอยลานเนียงจวบที่ด้านพเนจรเนียงสู้กูดซำลอกอันเจงตะนักได้บาดขยมจังตะเล็งใดตะบงอรบาดแนะเนียงมาดองปรุสสมบูตะบงหล่อหล่อนนะลอกหาขยมแทนแนะเนียงเด็กชนะโดยเชี่ยมันตรายเต้ขยมเชี่ยแนะใส่เต้ให้โอ้มนหนึ่งเตะตรงอรกซีจมูกขณีขยมตรายสกอลขณีไอบานจะมาเจียมมนขยมดังแทนแนะใส่ได้แต่ขยมจังจัดตกขนองอารมณ์ระบักขยมหน้าบวบใส่สงดเนี่ยใส่คือเนี่ยใส่มันอาจคลายเตจีเนี่ยเนียงบานเตโลกแพนอวงอรุเรียรหดเจ้าบักขยมเม่นจำเนาจัดจังเตยโดยชนะบานได้หรือเตหน้าบวบขจะฉลายตอบเวงไงเนียงกันไหนสงิมเนื่องมันอาจประเงยกันตายขนมเนียมเจนเนอร์ออกซีจมูกคณีที่น่าสกจัด
น้อมผ่านวงดาวเตมือไรตะบงกรบกันไลน์ผ่านวงปมจ้องเตอร์อารันเวนเตใกล้นึกสำระพระเตะถักไก่คนเนะหักมันออกจัดซอจ้องแต่สนับสำเร็งดาวปีรู้ระบาดเนียงกระมมละเงียดนี้ผ่านวงแปะอายุดกระหอมแปะแว่นตาไรบันพในถมถมย่างสังแห่บ้ากลุ่นลานใต้มาในไอ้ตาโรคผมกระวิจัดปรุจังจูบหน้าบวีไปหน้าบวีเป๊ะอายืดชนดละละอัดได้ตูดองก้อยเกิดบัญชีลอยใต้มาในไอ้สไลบอมร้ายโจลหมอกปราบหลอกสไลเมนถาวกายหมอกปีอารันซ้ำจูบมาหน้าบีพญาเปิดแพ่หน้าวงมอกรอกเนียงดับแต่สไลละอ้อปราบไอเนี่ยบอมร้ายอันเจงเกยโจลหมอกเนียงกระมมเลิกตักพลายเชิดตะตุลพิวแพนวงก้อยก้นลมอสไรอัดจันในสระกดสระกมแน่เนียงเมนตรอบกำปูลเมนรูปด้วยเทพธิดาเมนจารัดสอบพิบริบสามบอมพอดเพื่อจัดเนรนจุยเนเมนไปจันแน่ดำใบจูบหนึ่งเนียงลอกเมนกายไอ้ได้โอขยมจังไอเนี่ยเนียงจะได้รับบ่ได้เมียนปันได้เจียรบักขยมในนายขยมไอดำไล่มวยรอยกรอบลางทลายจึงมุนเกยกตะบงมอกบังหันเนียงละอหน้าบ่วีเลิกตะบงหมอกมือสายคุยตะปอแตงกูสระตระจังปิบะรกนะลูกตักตะบงมันงี้สมาคณิตเต้แพนบงได้กระปอดใดเมื่อรูปก้มนู่ลอลอไกสตีฟอังแอลจำละแอบแสแนเนงนาบวีรูปจำละนี้นางมีนเรียงสะอาดจางแนเนงเต้สไลสรับเนี่ยนางพนัยพลืดทลายระบอกแพนบงเนียงสาวย่างสาวพีบกำเปรียบเทียบหนึ่งขยำโลกวัยนี้จะวัยได้กันลองพอดเรื่องเน่ๆแต่ให้แพนวงใส่คักฉับดักคลุนไหลแหน่เนียงในขมิ้นซ้อขณะนู้กฤษณาล่างหมอกดาลมอมใกล้พญานังวัตมีนเพราะรูปสะอาดมาเน่ในเหลือพระเตะไอแพนวงก็เมื่อกฤษณาอัดประดิษฐ์ในใดหน้าบวีประยับนายน้อมอ้อยเกสกอลคณีกฤษณาในคือโลกพานาวงแนะตัวตัวตะบงระบายยังในอารันกฤษณาเจี๊ยบโอนระบายขยมนาโลกสุสได้ลูกวงบาทสุสได้ลูกกฤษณาลือแทกฤษณาเจี๊ยบโอนเปล่าระบายนาบวีพาวงแหละแต่พลิมกำลังแต่งปีจับได้คะแนนรอแหละ